ย่า อยู่บ้านบ่นอย่านี่เนาะ ไล่กูหนีแล้ว กูบ่มีหม่องไป กูก็เลยมาคือเก่า ย่าจ๋า ลูกไผ่มาแล้ว ไล่มันไปมื้อนั้นนี่ เดี๋ยวมันก็โผล่โว่โผล่โว่มาอีกแล้ว แม่เอ้ย ลูกไผ่มาฮอดแล้ว มีแนวมาฝากย่า มันมีเป็นเสื้อผ้ามาต้อนแม่ย่า ป๊าด จังใดจักกะมาแล้วอีหล่า เป็นหยัง เออเด้ มาเฮ็ดหยัง จังใด สิบ่ให้ลูกไผ่มาจังใด มาขอขมาย่า ย่าไล่หนีลูกไผ่ก็บ่หนีดอกย่า เนี่ยย่า เอาเสื้อผ้างามๆมาฝาก มีหัวของขาดผมเด้ย่า จะเฮ็ดจังซั่นติย่า น่ะ ก็เบิ่งแหน่เถาะเนาะ จ้างก็บ่เงิน เงินแหน่เถาะ